లేనిపోయింది రిస్క్. రండి అది తేడా మీ రికార్డులు ఎస్ఆర్లో సర్వీస్ రికార్డు సేమ్ మెసేజ్ రాత్రి నాకు పెట్టారు సార్. క్లోజప్ చేయడానికి ఎలా చేయాలా? పోర్ట్రేట్ ఇంకా ఇస్తున్నావులేమ్మా, జగన్ గారు ఇస్తున్నాడు. బాత్రూమ్ కట్టుకోవటం మీరు ఇక్కడే ఉంటున్నారా? మాట్లాడు రయ్యు చెట్టును బట్టి ఎన్ని నీళ్లు ఉన్నాయి అనేదే కదా మీరు చూసేది. అదేం కాదు. ఏ బోటు పడింది? ఏం పేరు? నా పేరు నరహరి. పోతేనే చెప్పాలి పిల్లల చెట్లో మటుకే పై రాష్ట్రాల్లో కృష్ణానది పరివాహక ప్రాంతాల్లో కురుస్తున్నటువంటి వర్షాల వల్ల గత 4-5 రోజుల నుంచి కూడా రాష్ట్ర ప్రభుత్వం అదేవిధంగా అధికారులందరూ కూడా గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారి ఆదేశాల మేరకు ఇప్పుడు వస్తున్నటువంటి వరదల్ని అనుక్షణం పర్యవేక్షిస్తూనే ఉన్నారు. అందులో భాగంగా మా మంగళగిరి నియోజకవర్గంలో ఉన్నటువంటి కృష్ణానది తీరం వెంట మంగళగిరికి సంబంధించి తాడేపల్లి ఎంఆర్ఓ గారు అదేవిధంగా తాడేపల్లి మున్సిపల్ కమిషనర్ గారు వాళ్ళ యొక్క రెవెన్యూ టీమ్స్ని మున్సిపల్ టీమ్స్ని రౌండ్ ద క్లాక్ 24 గంటలు కూడా వాళ్ళు ఏర్పాటు చేసి నిరంతరం పర్యవేక్షిస్తూనే ఉన్నారు, ప్రజలకు ఎటువంటి ఇబ్బందులు కలగకుండా. ఇవాళకి ఇప్పుడు ఈ సమయానికి సుమారు 6,10,000 క్యూసెక్కుల వరద నీటిని కృష్ణానదిలో వదులుతున్నాము. అటు శ్రీశైలం నుంచి సాగర్ నుంచి పులిచింతల వరకు కూడా గేట్లు ఎత్తివేయబడ్డాయి. తద్వారా ప్రకాశం బ్యారేజ్కి ఉన్నటువంటి గేట్లు మొత్తం కూడా ఇవాళ ఓపెన్ చేసి కిందకి 6,10,000 క్యూసెక్కులు ఇప్పటికీ వదులుతూ ఉన్నామని చెప్పేసి నిరంతరం హెచ్చరికలు జారీ చేస్తూ అప్రమత్తంగా ఉండాలని చెప్పి ప్రభుత్వం చేస్తున్నటువంటి సూచనలకు అనుగుణంగా ఇక్కడ ఉన్నటువంటి స్థానిక అధికారులందరూ కూడా ప్రజల్ని అప్రమత్తం చేస్తూ ఇవాళ మేము ఈ ప్రాంతంలో తిరగటం జరుగుతూ ఉంది. ఇప్పటికే గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు ఈ విషయాలన్నింటినీ కూడా దృష్టిలో పెట్టుకునే ఎవరైతే కరకట్ట లోపల ఉంటా ఉన్నారో వాళ్ళందరూ అందులో పేదవాళ్ళని మరీ ముఖ్యంగా రేపు ఇల్లు ఇచ్చి ఇక్కడ ఉన్నటువంటి వాళ్ళకి స్థలాలు ఇచ్చి ఇల్లు నిర్మాణం చేసి మరి వాళ్ళందరినీ తరలించేటట్టుగా ఎన్యూమరేషన్ చేయమని చెప్పిన సంగతి కూడా అందరికీ గుర్తుంది. కాబట్టి ఇట్లాంటి ఇబ్బందులు లేకుండా మేము కూడా అదేవిధంగా రెవెన్యూ మున్సిపల్ అధికారులు చెప్తున్నారు, పిల్లలు వృద్ధులు మహిళలు ఎవరు కూడా నది పరివాహక ప్రాంతంలోకి వెళ్ళవద్దని చెప్పి చెబుతూ ఒకవేళ ఏమైనా అవసరం అయితే ఇంకా 1-2 లక్షల క్యూసెక్కుల నీరు కనుక వచ్చే పరిస్థితులు కనుక ఉంటే మాత్రం చాలా ఇబ్బంది వచ్చే పరిస్థితి ఉంది. కాబట్టి అలాంటి పరిస్థితులు ఉన్నా కూడా తక్షణం వీళ్ళందరినీ కూడా దగ్గరగా ఉన్నటువంటి స్థానికంగా ఉన్నటువంటి రెస్క్యూ హోమ్స్లోకి తీసుకువెళ్ళడానికి వాళ్ళందరికీ కూడా భోజన సదుపాయాలు ఇవన్నీ కలుగజేయడానికి కూడా అందరూ సిద్ధంగా ఉన్నారని చెప్పి నేను వాళ్ళ ద్వారా తెలుసుకోవడం జరిగింది. ఇవాళ మేము ఈ ప్రాంతం మొత్తం తిరుగుతూ ఉన్నాం. అదేవిధంగా ప్రకాశం బ్యారేజ్కి ముందున్నటువంటి అక్రమ నిర్మాణ కట్టడాలన్నీ కూడా వాళ్ళకు కూడా అధికారులు చెప్తానే ఉన్నారు.